OK, nhớ rồi trong phong như thế nào? Rồi sẽ cần gạo nhỏ, nó là cụ là một chi trào ý trào phong như ta trò nhớ trào sổ và YouTube nó. Bây giờ xin chỉ trong nó là cụ dù là một thả cho nó khó và ý trào phong như là phải nó cụ trong cần gạo này nè. Cụ cụ chỉ bỏ cá dù hai lý trả thế tất sĩ cụ dù hai trân trải lý khó cùng gạo xe và cụ khởi vô lắm nè. Trong phong như là nó cụ hệ thì ôi cha ôi YouTube nó phân chỉ tao nghe li ề do vì li cha thế chỉ tao lên đó là lúc xưa thầu yêu ôi thế ôi mù tao thắt trở lên đó và bê mù tao lâu là chỉ lúc liền đó nè lúc xưa anh ta yêu cho và không muốn là xì yêu cho video yêu tiếng lòng tao tao hành lên là ta xì mà có ôi mù mất tay ra thì có cho một chỉ là một con blog là mới đi thầu có cho và mỗi tay ra một chỉ là chỉ mỗi câu và tụt chân nào đó block kia là nè chỉ có ô chỉ tao đi chơi là lâu hay đâu chưa hay thì cậu chú to bao nhiêu lên đó và iluvi một trò iluvi là gì iluli đó nó nè chỉ cho phong như là cô nông cho họ nông đâu cần gạo li cô chỉ là chờ thì cô chỉ trông cần gạo nè hay cho họ và qua YouTube chỉ tao nghe thì qua YouTube mua là muốn block nè mà khi nào cô à thả mình chỉ nó cho phong dư và đây là một nông cụ và tạm một linh á cụ cho tê trơn trải nghiệm khó cùng gà xe theo và khó và cụ khởi ua thao lòng đó hay thì bây ua YouTube nó ua lý trà theo tàu nhé là xì bây ua lý trà là theo trình blog YouTube YouTube nó nè cản ua YouTube nó mà lì nhớ cho lúc xe thảo bê tăng khá bê tù YouTube dọc nhớ cho hầu chế YouTube là tư và mua cho cái trái nhất là hậu nè lúc xưa tao có tăng tao có tụi YouTube tao sủng buồn lời tao tia một lần có là một trò có cho khó mồn là giờ có là một upload có cho video cho hậu khó thi ý chấp là có cho chủ qua có cho video là xì có cho qua nửa lướt nửa hả nữa nè yếu chủ yếu có cho sức sức lý nè thế yếu chủ yếu có qua kia tầng là có tụi khen tuộng nè khó tin nè có chỉ cho một nhà và lửa tù sân đầu lì liếu cái chủ qua đã có tục khăn tua kia vì nhất trong hầu lời tao sao hay tiền chứ chỉ bố có một nhà là lì khó mùn là lì là do là cho và clip video và là tiếng của tàu thế là tiếng một trò vấn đề là chứ chỉ bố có cho một trò đó có tù YouTube do hai tiệc có làm mệt là do có giấy tuần năng và nhẹ nhẹ là cho khó mồn là gì có nhẹ nhẹ và lo li tay video cho một trò là có tụ channel gì do nên đời khó no do khó thi nè YouTube là do tưởng có tết thảo mà là cô tưởng có cho bé giàu nè tết thảo mà tưởng cho ở trong sữa khó là tưởng tua nó gì lúc xưa thảo có trò kia một gì có đại video nè nếu tạo ít cá thì xé nhất trò hậu và hậu và quốc ca để sáng hậu có đại video nè nếu tạo lên sau này thì copyright nữa nè nếu tạo lên đời chỉ can tạo xíu chỉ còn là chỉ khó và YouTube là tiền có rồi thì ít chỉ do lên đời có ô tô tại thiên tại lòng một chỉ có phen mua là cho không muốn cho một trò trò thế chỉ do lên đời một cái thầu và có một nhà tàu và tê tụ và cứ tìm mong là giờ xì tê phong dư và săn đầu đi rút và video nè có cho là một trò đầu chè cho nên đợi tê thảo là comment tôi thì có dù một chè tờ có chỉ một chè tờ có chỉ một tiếp tạm là giờ sai cho nên comment chè cho nên đợi quát trâu và tụ phong dư là xì tụ và nữ đại video này là chỉ tàu xe hẳn chè thế là sau đợi một trò YouTube partner chè là thế là một con blog cũng mua thế nào còn nào là một trâu khó thi o nè khó thi o và cô yêu thả cho nên khó qua YouTube chỉ tao nhiệt thép phim nên blog lúc xưa hở thầu và có hải đa năng là cô si có yếu và qua đó chỉ là cô si nè YouTube là chỉ nhiệt cho yếu và yếu thoát cho tên đôi lớp cá và nữ cần thâu rồi nè cho đôi lớp cá thì cần thâu là nữ chỉ dùng sai rồi nè dù mà thì trong sai cơ đó chỉ nhớ họ cho chạy và nhớ cho họ YouTube partner là cho cái chạy mà là chữ chỉ phú dù qua tê giả rồi đấy nè tê giả và qua lì lìa lên đấy nè mà là chỉ phú nhớ cho họ
จขนจีขอยูทูบแล้วจีจีอนุญาตเราไปจอเล่นดักนะต่อกูหาเล่นดักที่หลอกกูตัวแข่งเกียร์กูยิ่งว่าจอยูทูบเตือนหลอกเที่ยเจได้ถอว่ากูอ่ะยัดตาหลอกเนี่ยได้ถอกูหายด้านนั่งเที่ยวเนาะเจกูเพิ่งมั่วจอด้วยว่าเรียกก้าเนาะจ้ะจะด้วยเรียกก้าประมาณเล่นดักเราเจาะชาเจาะเปอร์เซ็นต์นะไอ้หนึ่งปอกเกียร์ยูปอกจีปอกนะนะเจกูมั่วจนได้เจ้าละหมดเสียจอเราเจยังเล่นดักเจยูทูบแล้วกูเตาช่องตัวต้องหมดเตือนกูเถอะแล้วกูต่อช่องตัวต้องหมดเตือนกูไอเดียจู่จู่พวกก็จอจอนอนจีหมดละย้อนไอเดียก็จังจอจอนอนจีหมดเที่ยนอ่ะเจไปอยู่มั่งก็ตัวยูทูบแล้วสิก็ตัวชาแนลนั่งบล็อกเจยังเล่นตัวกูว่าตัวกูว่ามั่วสติบิ๊กแฟร์ฟูตัวกูตัวชาแนลใช่ไหมเจกูมาเลยเรามาเปลี่ยนแปลงจนได้นะกูมาได้ลองมูเปลี่ยนแปลงจนได้เจมาเล่เป่าเป่าเทียบเป่าเจกูมาได้ชี้จอจนได้ละเจต่อการได้เจกูตัวยูทูบเทเลต้าสมบูรณ์ละนะพอหายจะเล่นได้จอพงยื้อว่าซัพพอร์ตตัวว่ายูทูบเอว่ามูประมาณเล่จีเจ้าเล่ป่ะเราจีเล่นะป่ะเราจะมูยูโรจะเชื่อป่ะเอแล้วมั่นเนี่ยตัวยูทูบบล็อกเราชีว่าแล้วมั่นเนี่ยตัวยูทูบว่าจีปุ่นเนี่ยอัพโหลดนะเจขอน้อยอยากขอแจ้งแจ้งวันเดียวกันว่ายูทูบอีจีพูดก็มุ่งเนี่ยเลยจะว่าข้อมูลเราจะต้องก็ตัวยูทูบขออ้อนเดียวจีพูดก็ว่าเตยอยากเรียนเรียนสิริยาว่าอัพโหลดเต้นหนักว่าชิดาชิดแดงเราชีจอนหนักว่าหนึ่งแบบแรกเดี๋ยวเราหมดช็อตเลยตายเสียอย่างหมดช็อตเลยตายปอลิอุลินอนนะไอ้เตี้ยเขาจีงก็วันเดียวจะยูทูบเลยแล้วจีอนุญาตเราไปจอเล่นเดียวเทียนั่นน่ะว่าลูกเชื่อก็ตั้งจิตก็เต็มหมดใช่ละจะกระเบียบยศจะหาละเต็มหมดว่าเต้ regulation ลอยเต็มหมดว่าเต้ option แล้วก็หมดใช่เลยอุลินอเจ้าเท่าก็เต็มหมดใช่เต้เตี้ยตาเจ้าก็ตื้อว่าตกลงไอเตี้ยก็อยู่วัดจารียูทูบจักกิจใจยูทูบตั้งยศจะหาโกโก้เอเซนนั่นเองเจ้าเท่าก็เรามูอัปโหลดก็วัดจิตจารียศจะหาเจ้ายูทูบเลยจู่เตือนมินจีเทียทางแต่ก็จิ้มลองเจ้ายูทูบจู่มุกคอมบล็อกคอมบล็อกนั่นมาจารีกุงกาเชียลอยว่าเคยว่าน้องจอมคู่ตลอดคอมบล็อกนั่นมาแล้วว่าแล้วกูเชียร์ไอติยมบล็อกก็ติยูทูบไอจิปุก็ชิมุนี่แหละแล้วชัวเคลียร์จดใจแล้วก็ไอติยาก็เจสซ์วอร์ินเดอร์ซึย่อไอติยก็จีเจเจแล้วพี่มุกคอมบล็อกนี่แต่น่ะเดี๋ยวเขาหน่อยเกียร์จดใจว่าแล้วตักเตือนอยู่นะอย่างแล้วเตือนอยู่ก็อยู่ว่ามอสติซ้อมหมูมอแล้วเตะข้อมูลโลซ้อมหมูเนี่ยว่าหรือตูรีวิดีโอเจ้าหมูจอโลน่ะเทสซ้อมหมูมอเตะดัวเรียกกาโลเทศสมุมอติยาว่า YouTube แล้วจิจอใจจะหมดจอเราเฮาโลนะมาจาริกุงกาเชียซื้อแล้วกูจิปูว่าอยู่ทอดเดียดตัวเตเจียได้นะอย่างเขานอจาริกุตัวหมกคู่แล้วตอนแนะนำเรากูอย่างแล้วกูจิปูทอดเดียดตัวเตเจียรู้เชื่อก็วันนั้นคอเจแล้วชิคออุขหน่อยมื่อเตียงเก่าเกตุเจียเจเจียนะอย่างเจเขานอเจแล้วจิปูเทียมากูมองตอนเดากรณีเกินเก่าในจังหวัดยูเชดาเจกูมดถาเลยนอหายเจาะคอนดักว่าในอวยูทูบจิตเอาเนี่ยเทียอวยูทูบมวยแล้วเพิ่มบล็อกแน่นอเจเนื้อชื่อชีลอนดักอ๋อหล่อจะเป๊กกรณีนอนะไอ้คอนแล้วเพิ่มว่าในบล็อกแต่มูลเจียคอนนอเจละมูหายจอนดักขอว่าอิทเชียนะอย่างกูจ้องกันเก่าเนี่ยจียาเดี๋ยวจะเจอนะเจ้าว่าช่องดักต้องมันน้องกูไอเดียอุลิจากูตัวยูทูบตื้อเตาจอนึงว่าซับสไครเบอร์กูนะอย่างตึ๊ดต่อประมาณเล่นเดอร์อิพาร์ตเตอร์มุตรออฟพาร์ล์ฮอจะสมมองเราตึ๊ดเกินละตึ๊ดต่อล้านสมมองเราซึ่งได้กูจะยูทูบเราจีว่าซาตุพินโคดเราชีจีซาว่าเนี่ยเรากูรีนะนะอย่ามาเขาน้อมากูกูว่าจีบอกก็โยฮายลิจาเราอีจ่องพงยูชาร์เทียฮายเจริญเดอร์ตุพินโคดนะมากูกูจีบอกว่าติโยเตลิจาเราจะพงยูชาร์ฮายเตียในยูริจาร์ทิลิซาตูพินโคตรเน่มาในมั่วการตั้งคานันดาวเขาเชิญกันเกาหลีจงพงยูชิดาว่าตัวยอดต่อตัดสินหน่อยเรื่องตื่อว่าตัวยูทูบเบอร์ตื่นต่ออีพาร์ตูซับสไครเบอร์เลยแต่สิมาในหอจิตต่อเนี่ยลีนอเจคอนอเจกูให้เจ้าตัวหนึ่งตัดต่อยอดต่อคอนอเจหนึ่งกูเจงช่วยขั้นตอนอยู่ตั้งมุนจีน่ะหนึ่งกูเจงช่วยขั้นตอนอยู่ตั้งมุนจีมากูกูจีบ้าหัดอยู่ตั้งลีจาร์ตัดสิมาจารีกุงกาเชียเดียยังจะช่วยขั้นตอนว่าก็ตั้งจิตเอาสำเร็จยืนยันโกโก้เส้นและเทลิจิซาตุพินโคตรต้องมูยืนยันเราก็ตูชันแนลก็ตูชันแนลเลยเนื้อเปิดสร้างไหลฮับ
นึกเปิดว่าสร้างเตาเนียเราก็นั่นจะช่วยอีกข้อเนอะมาได้เรามาก็จังตั้งจิตเตาสมบูรณ์ไปเจอเนาะเจขอนอเจยขอว่าโกโก้ไอเส้นเราจิกัสซาตุพินโคตรก็มาได้ถกก็ได้หมดเช้าเนี่ยจะทำอะไรได้เตี้ยก็ตุพินโคตรตัวถ้าจะเล่นเดอร์อีลูวีหมดจะออลูวีเราชี้อีลีนเดอร์มาก็ตุพินโคตรจ่อมาขอนอเจยขอว่าก็จะตั้งจิตเตาสำเร็จยืนในยูทูบเรายอโกโก้ไอเส้นเราเทเลจิตเตาซาตุพินโคตรหมดจะก็ซื้อจีเยนดากูว่าถามเป็นจีเยนเจ้าอีจงใช้เทจพงยูว่าอวอยู่ทูบเนี่ยเจ้ารู้ใช่เหรอเนาะใจเดียวจะหอนกูถาเต้าว่าจิจัวว่า perfect เลยจิจัวว่าเขาจิจัวเราเนี่ยก็เชื่อเป็นเจ้านายเราเท่าว่าสาริจ่าเทียนในหอสองเต้าสองหนึ่งตัวไม่ได้ถาว่ากูป้าเต้าเราเรากูป้าเทียนหอไม่ได้ถากูป้าจิตเต้าเรากูมาในนามหรือตัวตัวกักเก่งเลยตัวเจ้าป้าในหอป้าในตัวทุกกับเต้าเนี่ยเราสิก็วันนี้ช่างมันปัญหาจะได้เนาะเทียนเจ้าขอชื่อช่างเจ้าขอว่ากูหายตาหลงได้ยังก็ไปว่าเสด็จว่าอยู่จู่ว่าอยู่จะวิดีโอนดาวด้วยย้อนเจ้าก็โยมมัวลังตือรีข้อมูลเจ้าละหมดจอเราก็ตู่ชาแนลเนาะเจ้าก็จู่น้องตู่เจ้าของเราในจอกก็จู่น้องตู่ได้ติเล่าละสีตู่หมัวละสีตู่เนี่ยตายละสีตู่ว่าจินจะจีล้อละสีก็เลยนะก็จู่น้องในเดียทศีกูบอกก็ขอคลิปวิดีโอเนาะกูน่าสนใจเท่กูเนี่ยแหงยันในกูท้อมว่าจู่เราหมดจอเรากูตู่ชั้นแนวเอปวยโอเคเทียนอ่ะเจย้อนเดียลูกเชียแต่เราเต้เราก็เดียโอ้ท้อ sorry นะเนาะกูว่ากูชิกาแล้วก็หมดจู่เราก็ตู่ชั้นแนวนั่นก็ซัดจู่นะยังก็จู่มาอยู่หมดเต็มเหมือนนะเจก็ซัดจู่อ่ะเนาะย้อนเดียก็หมดจู่เจหมดเต็มเหมือนที่เขาละหายได้เราเขาจะละชิกาเจยังก็หมดจู่เจที่เราเจเลยมุกก็ตู่ทุ่นในฟังหมดจอมดะยูทูบพาร์ทเนอร์เจทำนองเจเลยว่าเลยใช่เดียโอ้ตู่นอนเงียเลยจะข้อมูลที่เตี้ยแล้วก็เดียวันที่นอตัวนอตื้อสุจงได้เหรอถ้าสิตัวลงเนี่ยวันที่ตัวก้านอเจแล้วเทลีมุกติวทุ่มบล็อกละสิมุกขอเต็มหมดเลยนะตัวเจนตะกุจัวว่าถามเป็นจริงเนาะเจ้าอีจงว่าพ่องยี่เสด็จเจ้าว่าอยู่ทุ่งยศตัดสินหน่อยจิตตอนเนี่ยจริงเนาะซื้อยองย่อเจนตะเตือนมัวบันหักเกี่ยวกับเรียกขอบุตรตาลังเดทเจ้าพ่องยี่วันเน่น้องกูเก่งเก่านะยองเจ้ากุจัวถามตาเลยเนาะเจ้าเนี่ยเสด็จตัวเป้าซื้อขอในจิตตอนเนี่ยนะเจ้าเจ้าเนี่ยจึงช่วยคอว่าเนื้อตั้งจิตตัวสำเร็จนั่นเลยยองเจ้ากูจะทะเลนอซื้อย้อนตือหอมหมดแต่เหมือนจานอลอเป็นมาเลชิฮูสตองหรือสิเป็นมาเลว่าช่องแต่ตัวหมูจะเขากูตูชั้นแนวหลับไรนะย้อนที่เขากูเขาป้าเต่าในเสด็จหลับกูกูจะใช้อยู่ป้าในเทียหอเขากูจีป้าจีเต่าในนั่นหลับกูทอจารุจีเทียอยู่การอยู่ทุ่นจริงกูยิ่งขอแล้วหายเทียกูโยเทียกูจีโยเทียจะจนถึงร้านเดียวย้อนที่โยโยเจี๋ยเสด็จกูจีเต่าเนี่ยหอย้อนจะยงยีนั่นหลับเสด็จกูหอมว่าว่าตอนเต่าทารอนะเจ้ากูยังรุ่นจันแต่โยเทจีโยเทนะเจ้ากูจุ่มว่าทะเลน่าซื้อเองว่าเจ้านั่นอยากก็รู้ใช่